어우, 굉장히 섹시한데? 안녕 여러분, 가사리따의 선민입니다. 이번에 드디어 제가 너무 해석해드리고 싶은 아주 섹시한 팝송이 나왔어요. 발매된 지 2주도 안 됐는데 뮤직비디오 뷰스가 벌써 1억 뷰를 넘어가고 있는 아주 핫한 팝송. 미친 조합의 콜라보입니다. 숀 멘데스와 카밀라 카베요의 세뇨리따. 야야 원투 본격적인 가사 설명 전에 잠깐 우리 뮤직비디오를 같이 볼까요? 이게 사실 곡이 좋은 것도 있지만 뮤직비디오가 미쳐서 이렇게 잘 되고 있는 게 있거든요. 세뇨리따. 인트로. 이야. 어느 도로냐고? 저기가? 이 세뇨리따를 설명하는 글들을 보면 세뇨리따 is a steamy track 이라고 설명을 한단 말이에요. 근데 이 steam이라는 뜻을 제가 알려드리고 싶어서 되게 많이 쓰이거든요. steam 다리미, steam 청소기 이런 게다 이렇게 steam이 나온다는 거잖아요. steamy 하면은 이렇게 형용사로 steam이 이렇게 기미 자욱할 만큼 이렇게 후끈하고 이렇게 핫한 그런 분위기를 steam이라고 해요. 그러니까 야한데 뭔가 이렇게 김차게 야한 그런 거 있잖아요. 그래서 막 분위기가 되게 스티미하다 이러면 막 후끈하다, 너무 섹시하다 이렇게 많이 쓰이거든요. 이 노래가 멜로디도 그렇고 제가 앞으로 이 가사를 해석해드리면 알겠지만 다 엄청 섹시한 노래예요. 근데 무엇보다 화제가 된건 뮤직비디오였죠. 뮤직비디오가 나오고 나서 둘이 진짜 사귀는 사이가 아니냐, 이게 그 화두였어요. 아니, 이게 연기냐고. 이게. 이 둘의 첫 번째 콜라보는 2015년에 발매된 I Know What You Did Last Summer인데 요새 얘네가 예전에 같이 활동하던 영상들의 댓글들이 다 새로 달리고 있어요. 왜 그런 거 있잖아. 막, 세뇨리따 보고 온 사람 손? 막 이런 거 있잖아요. 너네 친구 아니지. 너네 이때부터 사귀었지. 이런 댓글이 한가득이더라고요. 그리고 이 카밀라 카베오가 얼마 전에 진짜 애인하고 헤어졌대요. 그러니까 더 의심을 하는 거지, 사람들이. 그리고 제가 이거 조사하면서 세뇨리따 뮤직비디오 비하인드 영상을 봤단 말이에요. 안 사귄다고요? 둘이 지금 뭐가 있어? 네, 그럼 이렇게 두 가수가 케미를 막 뿜어내고 있는 이 섹시한 노래의 가사는 어떤지 한번 읽어볼까요? 가사를 알면 더 야해. Senorita. 이 약간 취한 것처럼 불러줘야 돼요. 이렇게 부른단 말이에요. 카밀라 카베오가. Senorita가 스페인어인데 여성, 결혼 안한 여성을 지칭하는 말이래요. 그래서 I love it when you call me senorita. 난 네가 날 senorita 이렇게 부를 때 너무 좋아. 그리고 둘다 알고 보니까 라틴 출신이더라고요. 카밀라 카베오는 쿠바에서 태어났고 쇼는 아빠가 포르투갈 사람이래요. I wish I could pretend I didn't need ya. I wish 나는 바래. I could pretend 뭐뭐 할수 있는 척 하길 바래. I didn't need ya. 네가 필요 없는 척할수 있길 바란다는 뜻이에요. 그러니까 숀 멘데스가 마치 필요 없는 것처럼 좀 도도하게 행동을 하고 싶다는 거죠. 가능? 저렇게 도로에서 오토바이 타고 기다리고 있는데 필요 없는 척할 수가 있겠냐고. 너무 필요하지. But every touch is ooh la la la. 그치만 every touch, 너의 이 every touch가 정말 울랄라라는 거죠. 아니, 터치까지 어메이징한 거야? It's true, la la la. Oh, I should be running. 이게 나는 달려야 돼. 라는 뜻이 아니라, I should be running. 아, 나 진짜 정말 가야 되는데. Oh, you keep me coming for ya. 넌 내가 자꾸만 너에게 coming for ya. 다가가게 만들어. 도망가야 되는데, 가야 되는데, 갈 수가 없는 거죠. 발이 묶인 거지. 완전 묶였지. Though it was hot from summer and sweet dripping of me. Land in Miami. 이 랜딩 한 거죠. 착륙하다는 뜻이잖아요. 그러니까 마이애미에 도착하니까 The air was hot from summer rain. 여름비로 날이 후텁지근해. Sweat dripping off me. 땀이
몸을 타고 막 흘러. 이게 사실 그냥 땀이 흐른다라는 뜻인데 뭔가 몸을 타고 흐른다고 해석을 해야 될것 같다. Before I ever knew her name, la la la. 그녀의 이름을 알기도 전에 It felt like, ooh, la la la. It felt like 하면은 뭐뭐처럼 느껴지다라는 뜻이잖아요. 그래서 뭐 회화에서 되게 많이 쓰는데 내 있었던 경험 같은 거 얘기했을 때 있잖아요. 아 그때 막, 막 이런 느낌이었어. 막 이랬어. 이렇게 묘사할 때 It felt like 이렇게 많이 쓰거든요. 그러니까 그녀의 이름을 알기도 전에 It felt like 아주 울랄라니까 이름을 알기도 전에 첫눈에 느낌이 왔다는 거죠. 그리고 이 뮤직비디오 보면은 숀 멘데스가 여기서 막 이렇게 다가가요. 카밀라 카베요한테. 카밀라 카베요는 막 이렇게 친구들하고 얘기하면서 이렇게 딱 다가왔을 때 어머? 이렇게 놀란단 말이에요. 이거 다 연기인 거 아시죠? 얘기한 척 하면서 정수리로 다 보고 있다고, 정수리로. 아, 맞아, 맞아. 온다. 이러고 있다고, 정수리로 다 보고 있다고, 이거. 거짓말이라고. Sapphire moonlight, we dance for hours in the sand. 사파이어 달빛 아래 해변에서 우리는 몇 시간이고 춤을 췄지. Tequila sunrise, her body fit right in my hands, la la la. 이게 너무 저는 뭔가 가사가 뭔가 예쁜 것 같아. 데킬라 선라이즈. 이게 칵테일이에요. 그러니까 칵테일을 마시면서 her body, 그녀의 몸은 fit right. 이렇게 딱 맞는 거예요. In my hands. 내손 안에 이렇게 쏙 그녀의 허리가 이렇게 싹 들어오는 거죠. 너무 섹시해. It felt like ooh la la. I wish it wasn't so damn hard to live ya. 널 떠나는 게 hard 하면은 어려운 이런 뜻인데 damn hard니까 너무 어렵진 않았으면 좋겠는데 널 떠나는 게 너무 어렵진 않았으면 좋겠는데 어려울 것 같은데 이런 뜻이죠. And you say we're just friends, but friends are not the way you taste, la la la. 이 과장이 아니라 진짜 이렇게 해요. 카밀라 카비오가 나중에 노래를 꼭 들어보세요, 여러분. Locked in the hotel. 호텔 방에 갇혀서 locked, 갇혀서 There's some things that never change. 절대 never change, 변하지 않는 것들이 있지. You say we're just friends. 너는 말했지, 우리는 그저 친구라고. But friends are not the way you taste, la la la. 이게 가사가 진짜야 하죠. But friends are not the way you taste. 근데 친구는 네가 어떤 맛인지 몰라야 하잖아? 하지만 난 알아라는 거죠. You taste를 나도 이런 친구 하나쯤은 갖고 싶다. Cause I know it's been a long time coming. 이런 순간이 오랜만에 온거 알잖아. Don't you let me fall. 날 실망시키지 마. 진짜 제발 실망시키지 않았으면 좋겠다. 정말 제발. 아 여기 가사가 진짜 야하고 뭔가 되게 예쁜데. Oh, when your lips undress me, hooked on your tongue. When your lips undress me. 니까 네 입술은 내 옷을 벗기고 훅이 이렇게 딱 뭐에 걸리다라는 뜻이거든요. 그리고 또 addicted to 뭐에 이렇게 중독되다라는 뜻도 있어요. 그리고 tongue은 너의 혀니까 너의 혀에 이렇게 중독이 됐다든지 뭐 취했다든지 뭐 알아서 해석을 하시기 바랍니다. 이게 우리나라 말로 그대로 해석을 하기가 어려워요. 이게 너의 입술이 나의 옷을 벗기고 이 입술로 정말 내 옷을 이렇게 무슨 묘기 부리듯이 벗겼다는 게 아니잖아. 아시잖아요? 이거 진짜 가사를 읽다를 은근히 고등학생, 중학생 친구들이 많이 보더라고요. 우리 친구들 나보다 더잘알 수도 있어. 요새 친구들. Oh love, your kiss is deadly. Don't stop. 아우 사랑 너의 키스는 정말 치명적이야 멈추지 마 이게 all along 하면은 처음부터 계속 때우고 있다 이렇게 쭉 이런 뜻이에요 그니까 난 너에게 계속해서 다가가고 있었어 And I hope it meant something to you 그게 너에게 특별한 의미였으면 해 표현 영어 표현 중에서 It means something to me 라는 표현이 있어요 이거는 약간 누가 뭔가 나한테 해줬을 때 어떤 말을 했을 때, 정말 너가 나한테 해준 말이라든지, 너가 나한테 해준 그 행동은 나한테 정말 의미가 커. 이렇게 말할 때, It means something to me. 라고 말해요. 그러니까, And I hope it meant something to you. 이게 내가 너한테 그냥 이렇게 스쳐 지나가는 의미가 아니라, 진짜 중요한 의미였으면 좋겠다. 라는 거죠. Call my name, I'll be coming for you. 내 이름을 불러. 너에게 갈게. Coming
지금 영어 회화 어플 케이크에서 선민 채널에 들어가시면 가사 읽다에서 소개해드린 곡과 관련한 영어 표현들을 무료로 공부하실 수 있어요. 제가 영상에서 소개해드린 표현들 이외에 다양한 회화 표현들도 준비되어 있으니까 가사 읽다 복습용으로 가볍게 써보세요. 네, 이렇게 가사를 읽어봤습니다. 저작권법으로 인해서 노래를 틀 수가 없어서 제가 아주 허접하게 부른 걸 넣을 텐데 지금은 촬영 중이라 아직 넣기 전인데 구리죠? 구리겠지. 음악은 여러분 찾아서 들으세요. 이제 그 정도 수고를 해주셔야 돼요. 너무 그릴까봐 걱정이다. 이 노래가 요새 제가 진짜 많이 듣거든요. 뭐라 그러지? 이 더운 여름에 들으면 뭔가 막 이렇게 땀이 이렇게 막 흘리면서 뭔가 정말 이렇게 스티미하게 막 섹시한 느낌이 막 나는, 왜 막 노래 들으면 막 괜히 막 내가 되게 지금 엄청 치명적인 것 같고 지금 내가 한 명은 꼬실 수 있다. 지금 내가 한 명 정도는 꼬실 수 있다. 그러니까 이런 자신감을 막 이렇게 끌어올려주는 그런 섹시한 노래가 있잖아요. 그게 바로 이 노래예요. 그러니까 내 안에 뭔가 이 섹시함을 깨워주는 그런 노래거든요. 막 이 노래 들으면 괜히 막 까밀라 까베오처럼 아 괜히 막 눈 막 이렇게 뜨고 막 어깨 막 이렇게 움직이고 막 약간 이러니까 여러분 너무 사람한테서 듣진 마시고 어쨌든 이 노래 꼭 들어보시기 바랍니다. 진짜 잘 만들었어요. 이게 노래를 안 트니까 너무너무 답답하다. 영업이 이게 잘 될런지 모르겠네. 내가 이렇게 허접하게 불러가지고. 오늘은 이런 이렇게 음원 없이 진행하는 가사를 읽다의 베타 버전이에요, 여러분. 이 베타 버전으로 막을 내릴 수도 있을 것 같지만 어쨌든 시도를 해보는 거니까요. 여러분, 여러분의 의견 남겨주시기 바랍니다. 무섭다, 의견을 보기가. 어쨌든 여러분, 오늘도 즐겁게 가사를 읽다를 즐겨주셨으면 뭐래. 어쨌든 여러분, 그럼 오늘 가사를 읽다 재밌으셨나요? 그러면 우리는, 왜 이래? 더위 먹었나봐. 그러면 우리는 다음 시간에, 아, 밑드선을 못하는구나. 밑드선을 해주기가 어렵네. 노래를 추천을 해줄 수가 없네. 근데 저는 원래 막 카밀라 카베요랑 쇼 멘데스의 엄청난 팬이 아니어서 그 둘의 음악 중에 제가 정말로 막 좋아하는 노래는 없거든요, 사실. 오늘의 밑드선은 스킵하도록 하겠습니다. 네, 그럼 여러분 오늘도 요새 너무 덥죠. 더운 데다가 습하기까지 하니까 짜증이 막 몰아치는데 그래도 여러분 이성의 끈을 놓지 마시고 인성 너무 터트리지 마시고 우리 무사히 이 여름을 지내봐요. 그러면 다음 시간에는 더 좋은 노래를 가지고 오겠습니다. 그럼 여러분, 우리는 다음 시간에 다음 영상에서 다른 노래로 만나요. 안녕. 아우, 더워. 묶을까? 아우, 여름에 개도 안 걸리는 감기 걸려가지고. 아유, 고생이야. 오늘 시까맣게 나오는 거 같냐, 화면에? 이상하다. 이 정도로 시까맣진 않은데. I love it. I love it when you come. I love it when you call me. Senorita. 아우, 더워라. 이 본격적인 가사 설명 전에. 너무 덥다, 여러분. 기다려봐. Senorita.